สบาย อิสระดี ครับ มีอิสระ อยากเฮ็ดก็เฮ็ด ค่ะ อยากได้หลายก็เฮ็ดเอาหลาย ค่ะ ครับ มื้อหนึ่งนี่ หลายๆ อย่างเข้ามานี่ บ่ต่ำกว่ามื้อละ 2-3 พัน ค่ะ ได้บ่แม่ ได้ โอเคแล้ว อยู่บ้านเฮาเนาะแม่เนาะ ได้แล้ว เขาบ่มีหยังเนาะ ครับ อู้ บ้านนอกเฮาได้เงินเดือน เดือนละ 30,000 ครับพี่แม่ ถึงเนาะแม่เนาะ หลายกว่านั้นแล้ว สวัสดีครับพี่น้องครับ มื้อนี้มาพ้อกับบ่าวน้องในช่องกบป่าพารวยนะครับพี่น้องเนาะ เดี๋ยวมื้อนี้บ่าวน้องก็จะพาพี่น้องมาเบิ่งอีกหนึ่งแปลงครับผม แม่เพิ่นก็จะเฮ็ดผสมผสานนะพี่น้องเด้อ ปลูก พิกัดแปลงนี้ก็อยู่บ้านขามนะครับเด้อ ตำบลบัวน้อย อำเภอกันทรารมย์ จังหวัดศรีสะเกษครับพี่น้องครับ เดี๋ยวมื้อนี้บ่าวน้องพาพี่น้องไปหาเจ้าของแปลงเพิ่นนี่ครับ คุณแม่ แม่ครับ สวัสดีครับผม สวัสดีค่ะ ครับผม แม่ชื่อแม่หยังน้อ สุภาวดี แม่สุภาวดีนะครับเนาะ ค่ะ โอ้ ฝั่งนี้นี่เป็นน้ำพุงบ่แม่บ่ะ น้ำพุงคือกันค่ะ โอ้ ฝั่งนี้เฮาสิบ่ได้ลากสายแล้ว ค่ะ โอ้ เฮาสิลากสายตั้งแต่ฝั่งพุ้น ติด เดี๋ยวนี้ติดเบิด โอ้ ติดเบิดแล้ว ค่ะ ก็เลยกลายเป็นเวลาหดน้ำนี่บ่ได้ยากเลย ค่ะ ถ่าตั้งแต่เก็บหน่วยเพิ่นอย่างเดียว ค่ะ เบิ่งครับ เปิดเบิ่งก็ได้ เปิดอยู่ประมาณจักชั่วโมงแม่บาด 30 นาทีได้ โอ้ 30 นาทีก็พอแล้ว เฮาหดซุ่มไว้แล้ว โอ้ ซุ่มดีเนาะแม่เนาะ ค่ะ ปานว่าฝนตก โอ้ เวลาเปิดน้ำนี่พุ่งกระจายเลยบ่แม่น ค่ะ อยากเบิ่งอยู่บ่ อยากเบิ่งน้ำพุงอยู่บ่ อยากเบิ่งอยู่ครับ เดี๋ยวอันนั้นก่อนเนาะ แม่นๆ เดี๋ยวเอาพุ่นละแม่ โอ้ โอ้ ถ้าสมบูรณ์แบบนี้เลย ค่ะ นี่บ่แม่นสิ 5 ขีดบ่แม่ ถึงบ่ มันมื้ออื่นสิได้อยู่ โอ้ เพิ่นก็สิใหญ่ไปเรื่อยบาด ค่ะ ครับ เบิ่งๆ ครับพี่น้อง อากาศดีแฮง นี่คือข้างนี้เฮาเอาปีที่ใดล่ะแม่น่ะ มันข้างเฮา เขาก็เฮ็ดได้ เขาก็เฮ็ดปีนี้ โอ้ กำลังเริ่มปีนี้ ค่ะ ข้างฝั่งทางนี้ โลจากตัวนั้นล่ะ เอามา โอ้ ตะกี้ก็ฝั่งนั่น ค่ะ แล้วก็เลยเปลี่ยนให้หม่องนี้เป็นโพนเลยบ่แม่ ค่ะ ตะกี้เพิ่นเจอพายุฝั่งนี้ ข้างโลกเบิด แต่ก่อนหม่องนี้ของเฮานี่เป็นพื้นที่นาคือจั่งซั้นอยู่บ่แม่ บ่ค่ะ ปลูกตลอด ปลูกนี่ล่ะ มะระ โอ้ ปลูกบวบมะระ เฮาได้มาถมเพิ่มบ่นี่ ก็เติมมาใส่เรื่อยๆ โอ้ ยามมีเงินแล้วก็เอา ค่ะ ดินมาใส่เรื่อยๆ คือกัน เอาดินโพนมาใส่คือกัน โอ้ โอ้ นี่คือเป็นดินโพนบ่แม่ ค่ะ นี่เอาดินมาถมนี่ประมาณ 400 กว่ารถ โอ้ ครับ แต่ก่อนพื้นเพิ่นก็อยู่ขนาดนั้นล่ะ โอ้ พื้นส่ำกับตัวนั้นเฮากับ ค่ะ นั่นล่ะ สูสีกับนั่นล่ะ กับฝั่งกระเจี๊ยบเนาะ ค่ะ โอ้ เฮาก็ค่อยเอามาใส่เรื่อยๆ ค่ะ เอาโพนมาใส่เรื่อยๆ กลายเป็นสูงขึ้นไปเรื่อย ค่ะ เนาะแม่เนาะ ขี้เหนียวมาถมบ้าน โอ้ บ้านยังสร้างบ่เสร็จอยู่นะ โอ้ เฮ็ดบ้านอยู่พี้เลย ค่ะ แม่ได้เข้าไปอยู่บ้านในบ้านเฮาจักเทื่อบ่บาด บ่ ตั้งแต่มาอยู่สวนบ่ ติดใจอยู่กับนาเฮาเลย 10 ปีแล้วมาอยู่นี่นี่ ตั้งแต่ที่ว่ามานอนนี่ โอ้ แต่กี้ยังไปกลับ ครับ แต่ว่าคุมื้อนี้อยู่พี้เลย 20 ปีล่ะ จ้ะ ลูกสาวจนเรียนมหาลัย ครับ จบล่ะ โอ้ เวลานั้นก็ค่อยเข้าเมือ ค่ะ เวลามีงานยังเข้าเมือ เฮียนก็ล็อกไปที่ดี ครับ กลายเป็น นอนให้อยู่ ติดใจอยู่กับท่งกับท่าเฮาแล้ว ค่ะ อยู่กับสวนเฮานี่ง่ายกว่าเนาะแม่เนาะ ค่ะ ลุกขึ้นหรือว่าอยากเซาเมื่อยยามใดก็เซาได้เลย ค่ะ ตื่นขึ้นก็เฮ็ดกับงานเลย ค่ะ โอ้ เบิ่งครับพี่น้อง เป็นไดแม่ครับ บาดนี้กับเฮาได้มาเฮ็ดของเจ้าของกับเฮาไปเฮ็ดงานแต่กี้ครับ แตกต่างกันบ่บาด แตกต่างกัน สบาย อิสระดี ครับ มีอิสระ อยากเฮ็ดก็เฮ็ด ค่ะ อยากได้หลายก็เฮ็ดเอาหลาย ค่ะ ครับ มื้อหนึ่งนี่ หลายๆ อย่างเข้ามานี่ บ่ต่ำกว่ามื้อละ 2-3 พัน ค่ะ ได้บ่แม่บาด ได้ เบิ่งครับผม ยังบ่ได้ก็มื้อละพัน โอ้ 500 มื้อละพัน ก็ถือว่าโอเคแล้ว อยู่บ้านเฮาเนาะแม่เนาะ 500 ได้แล้ว เขาบ่มีหยังเนาะ ครับ อยู่แบบบ้านนอกเฮา อู้ บ้านนอกเฮาได้เงินเดือน เดือนละ 30,000 ครับพี่น้อง ถึงบ่แม่ ถึงเนาะแม่เนาะ หลายกว่านั้นแล้ว ผู้เพิ่นขยันของเพิ่นหลาย โอ้ นี่ยังบ่เอาเพิ่นบ่แม่ เดือนละ 30,000 เฮานี่ ค่ะ เบิ่งครับพี่น้อง เพราะว่า เพิ่นลงทุนหลาย เพิ่นเฮ็ดหลาย เพิ่นก็ตกมื้อพุ้นแล้ว เป็นแสนติ ครับ ต่อเดือนของเฮา แต่ว่านี่ของเฮาก็ยัง เฮาเฮ็ดไปแหน่ เซาเมื่อยไปนำ เฮาก็ต้อง ค่าใช้จ่ายเฮามันก็มีเนาะ ครับ บ่แม่นว่า ซื้อปุ๋ยซื้อยาทุกอย่างลงทุน เฮาก็ต้องซื้อเมล็ดพวกดางพวกตะข่ายมาลงทุนใหม่ ค่ะ ครับผม แต่ว่ามันก็เหลือให้เฮาพอได้ใช้ได้สอยหลายอยู่เนาะแม่เนาะ ค่ะ ครับผม อู้ นี่ล่ะคือความสุขของเฮาได้อยู่กับไร่กับสวนเด้อพี่น้องเด้อ ค่ะ บ่าวน้องก็พาพี่น้องมาเบิ่งเป็นแนวทาง หรือว่าผู้ใดอยากเฮ็ด ผู้ใดอยากเฮ็ดนี่ก็ลองมาศึกษาเบิ่งของแม่เพิ่นสิเฮ็ด บ่แม่นแต่อย่างเดียว ปลูกข้าวโพด ออกจากนี่นานั้นก็ปลูกดำนาเนาะแม่เนาะ ค่ะ ได้ข้าวไว้ใส่เล้าไว้แล้วก็เฮ็ดสวนต่อ 3 เดือนพักผ่อนโพนก่อน ครับผม โอ้ บาดนี้พื้นที่เฮานี่เคยว่างแบบแห้งเคยมีบ่แม่บาด นี่คือกัน บางช่วงที่ว่ามันอันนั้น เฮาก็ต้องเพาะพักไว้จักเดือน 2 เดือนก่อน โอ้ เฮาต้องมีการพักโพนไว้นำ ค่ะ ครับ แต่ว่าพักโพนไว้ เฮาก็ยังมีแบบฝั่งทางพุ้นอยู่ ค่ะ ยังมีหมุนเวียนให้กัน ค่ะ เฮาก็ปลูกไปเรื่อยๆ ผลัดกัน ครับผม บ่แม่นว่าพักโพนแล้วก็พักทั้งเบิดเลย ค่ะ เพราะว่าเฮาต้องใช้สอยเนาะแม่เนาะ ค่ะ คือเฮาต้องเหลือไว้อย่างหนึ่งหรือว่าสองอย่าง แล้วก็พักทางนี้ไว้ ย่างก็ไปทางเฮ็ดทางนั้น ค่ะ นี่แหละครับพี่น้อง กลายเป็นเกษตรหมุนเวียน ทำเงินได้เดือนหนึ่งนี่ ขนาดส่ำแม่เพิ่นว่าบ่ค่อยขยันปานใดนี่ หลัก 30,000 บ่เอาก็ได้เนาะแม่เนาะ ค่ะ ถ้าเพิ่นขยันนี่หลักแสนนะพี่น้องเด้อ ตรงนี้แม่เพิ่นเฮ็ดนี่ก็เฮ็ดสองเฒ่ายายตาเด้อครับเด้อ อยู่นี่แน่ บางเทื่อลูกมาก็มาเฮ็ดซอยเนาะแม่เนาะ ค่ะ ครับผม ช่วงนี้ลูกก็ยังเรียนบ่แม่ เรียนมหาลัย เพิ่นปิดเทอมแล้ว อ๋อ เดี๋ยวปิดเทอมก็มาซอยแม่คือกัน ค่ะ ครับ ตรงนี้แม่เพิ่นก็เฮ็ดไว้ เวลาล้านั่นก็ลูกกลับมาเพิ่นก็มาเฮ็ดซอยแม่ มาซอยแม่เด็ดใบนั่นเฮ็ดนี่ ครับผม กลายเป็นเศรษฐกิจครอบครัวเนาะแม่เนาะ ค่ะ โอ้ ขยันแฮงครับพี่น้อง โอ้ โซนทางนี้บาดนี้ยังปลูกใหม่อีกตั๊วล่ะแม่ ค่ะ ปลูกสองรุ่น โอ้ มาครับแม่ เบิ่งฝั่งนี้นำเฮาบาด โอ้ เบิ่งครับพี่น้อง เบิ่งสองฝั่งเลยพี่น้อง แนมเป็นอุโมงค์ผักเลยนี่ อุโมงค์ป่า ไอ้ เพิ่นเอิ้นมะระบ่แม่ มะระ โอ้ โอ้ นี่คือกำลังปลูกได้จักเดือนแม่บาด อันนี้เดือนกว่า โอ้ เดือนกว่าสิขึ้นได้อยู่ประมาณนี้เลย ครับผม แล้วก็นับไปอีกอยู่ประมาณครึ่งเดือน ครึ่งเดือน สิได้หน่วยเลยบาด ค่ะ ครับ โอ้ ก็สิขึ้นค้างแบบเต็มคือฝั่งนั้นเลย ค่ะ เพิ่นเป็นลูกแล้ว เพิ่นมีผลผลิตให้แล้ว แต่ว่าเพียงแต่ว่าเฮาเอาแมงบ่อยู่ โอ้ เห็นบ่นี่ โอ้ นี่คือประมาณนี้ก็คือสิมีผลผลิตให้เฮาเลยแล้ว ค่ะ ครับ ออกหน่วยแล้ว จอนี่ นี่ อ๋อ จ่อหน่วย แล้วบานก็ออก บานก็ออกไปเรื่อย ค่ะ คือม่วนนั่นบ่แม่ ค่ะ อ๋อ เพราะว่านี่คือสิมีผลผลิตตั้งแต่เดือนแรกเลย ค่ะ ครับ แต่ว่าถ้าสิได้เต็มที่นี่ก็คือประมาณเดือน 50 วัน เดือน 50 วันนั่นล่ะ โอ้ ไป 2 เดือนนี่แหละเนาะ ครับ ประมาณ 2 เดือนนี่จะขึ้นค้างแบบนั้นเลย ค่ะ มันก็สิมีลูกมีผลของเพิ่น โอ้ บาดนี้ก็ไล่ไปฮอดจนว่าเพิ่นสิวายนี่ประมาณ 2-3 เดือนได้อยู่บ่แม่บาด 3 เดือนเพิ่นเด้อ โอ้ เนาะ 3 เดือนนี่ก็ถือว่าทำเงินให้เฮาเกือบหลักแสนตั๊วแม่นี่ ค่ะ เนาะ ค่ะ โอ้ ต้องซื้อ โอ้ ออกจากฝั่งนั้นแล้ว เวลานั้นฝั่งนั้นวาย ก็สิมาเอาฝั่งนี้ต่อเลย ค่ะ โอ้ บ่ได้ให้ว่างเลยบาด เอาเงินอยู่ตลอดเลยตอนนี้แม่ ลงทุนหลายคือเก่า โอ้ เพราะว่าเฮ็ดหยังมันก็ขึ้นอยู่กับการลงทุนเนาะแม่เนาะ ค่ะ เพราะว่าคุมื้อนี้ก็เว้าง่ายๆ ก็ข้าวของแพงเนาะ ค่ะ แม้ตั้งแต่ค่ากับข้าวเฮาคุมื้อนี้ก็แพงแล้ว โอ้ มันก็เลยกลายเป็นแบบ บ่ว่าตั้งแต่อิหยังอย่างอื่นแพงขึ้นเบิดคุมื้อนี้ครับพี่น้องครับ เศรษฐกิจบ้านเฮา แต่ว่ามาอยู่กับไร่กับสวนนี่ก็ถือว่าได้ขายแหน่ ได้กินนำ แล้วก็ได้แบ่งปัน ค่ะ โอ้ ตรงนี้แม่บาด ปุ๋ยแพง ยาแพง มาเฮ็ดสวนอยู่จั่งซี้ บาดแม่ได้เห็นผลผลิตเจ้าของได้ขายได้เงินคุมื้อนี่มีความสุขบ่แม่บาด มีอยู่ค่ะ ครับผม ตรงนี้ล่ะคือสุขใดจะเท่าบ้านเราเนาะแม่เนาะ ค่ะ โอ้ ครับ ครับ เป็นตัวอย่างแล้วก็เป็นแนวทางให้พี่น้องได้เบิ่งเด้อครับเด้อ บ่แม่นว่าแต่ส่ำนี้เด้พี่น้อง ไปทางพุ้นกำลังสิปลูกกระเจี๊ยบเขียวขึ้นใหม่อีก เดี๋ยวบ่าวน้องจั่งจะพาพี่น้องไปเบิ่งโซนทางพุ้นนำแหน่ เพราะว่าเบิ่งกระเจี๊ยบเขียวรุ่นใหญ่ แล้วก็สิมีรุ่นน้อย แล้วก็ปลูกบักแตงสลับกันไปบ่แม่ ค่ะ ปลูกแตงไว้จะกิน ครับผม มันแดด มันเฮ็ดยากนี่นะแตง โอ้ แดดนี่ก็เฮ็ดยากจักหน่อย ค่ะ ครับ อันนี้เป็นรุ่น โอ้ คือกัน ปลูกทีหลังม่วนนั่น เพราะว่ามันบ่พอนะ ก็ได้ซื้อมาใหม่ ครับ โอ้ ฝั่งนี้ครับ ซื้อมาใหม่ ค่ะ แล้วก็ปลูกแซมกันไป ค่ะ เบิ่งโซนฝั่งข้างๆ เพิ่นเบิ่งเนาะ ออกฝั่งนี้ก็เต็ม ระบบน้ำนี่คือเฮาต่อท่อไว้เรียบร้อยเลยตัวนี้แม่ ค่ะ โอ้ วางแป๊บไปเลยเนาะแม่เนาะ ค่ะ โอ้ นี่คือเป็นน้ำใดบ่แม่ น้ำไหลมาจากหนอง โอ้ น้ำนี่หนองใหญ่พุ้น ค่ะ ครับ ขึ้นมาพี้เลย โอ้ น้ำบ่ได้เจาะตัวนี้แม่ น้ำบ่ได้เจาะ ใดขึ้นมาเลย บ้านเสียค่าน้ำเฮานี่เปลืองบ่แม่ ต่อเดือน ค่าไฟเดือนละ 1,000 กว่า 1,500 1,400 1,800 แล้วแต่เฮาเปิดหลาย หมดอยู่กับสวนเฮานี่นะ ค่ะ โอ้ เบิดอยู่ประมาณ 1,000 กว่า กว่า ครับผม เข้าถอกเร็วเนาะ ห่วงเข้าก็มี โอ้ นี่ก็มีเข้า นี่ล่ะ คือกัน พันธุ์ที่ดำ โอ้ พันธุ์ที่ดำอยู่ว่าหั่นนี่ ก็เพิ่นว่าพันธุ์ข้าวหอมนางนวล เพิ่นก็มาถอกหน้านี่พุ้น โอ้ เลยจ่งไว้ลองเบิ่ง โอ้ จ่งไว้เอาแนวนำแหน่ ครับผม โอ้ ที่แม่ดำ ดำ ก็เลยว่าทดลองเบิ่งว่า มันสิถอกบ่หน้านี่ โอ้ ถ้าถอก ถ้าถอกสิดำต่อ บ่แน่แล้วปีหน้า ดำใส่ร่องนี่ โอ้ โอ้ ใส่ร่อง เขานี่ร่องได้เลย ค่ะ ลองสิทดสอบเบิ่งเด้ปีหน้า โอ้ ฮู้แล้วว่าเพิ่นถอกอยู่ ค่ะ โอ้ แม่เนาะ